동백꽃이 떨어지니까 이제 모이가 이제 올라오네요. 사방에 동백꽃이 떨어지니까 이게 모이밭인데, 동백꽃이 떨어지네. 모이가 이 동백나무예요. 100년도 넘은 동백나무. 근데 동백나무 그늘 밑에서 모이가 달려라요. 여기가 본래 원 모이밭이에요. 풀도 좀 뽑아. 다른 것들 못 자라요. 동네 사람들이 이 몰려와서 뿌리채 뽑아가서 잔디를 다 심어요. 그전에는 그냥 마음대로 해가지고 뒀는데 지금은 이제 우리가 필요하니까. 이거 좀 봐요. 동백꽃이 빨갛게 피죠.